수백억짜리 회의실에 앞치마 두른 청년이 들어섰습니다. 카페 알바생이 서버 소리를 알아요? 비웃음이 터졌습니다. 그런데 그 청년 물러서지 않았어요. 그날 밤이었습니다. 경찰이 그의 집 문을 부쉈습니다. 기밀 유출 혐의로 체포합니다. 신고자는 대표였어요. 아침에 그를 믿어줬던 바로 그 사람이었습니다. 그런데 이상했습니다. 노트북에 심어진 파일, 서버 접속 기록의 수상한 끊김, 그리고 CCTV 속 낯익은 얼굴. 범인은 따로 있었습니다. 회사 안에. 더 이상한 건 그 다음이었습니다. 이 모든 사건 뒤에 12년 전 죽은 한 남자의 이야기가 있었습니다. 바로 이 청년의 아버지였어요. 아버지가 이 회사에 전 재산을 투자했습니다. 그리고 사고로 죽었습니다. 지분은 사라졌어요. 가족은 하루아침에 거리로 나앉았습니다. 우연이었을까요? 이 청년이 이 건물 카페에 취직한 것도, 그날 그 소리를 들은 것도 과연 우연이었을까요? 아래 화살표를 눌러서 이야기를 들어주세요.